ก็ขึ้นเลย เฮามาถึงก่อน อ้าว เช็คอินที่ดอยอินทนนท์ วันนี้ที่ 13 เดือนพฤศจิกา 2568 บรรยากาศตอนนี้ ณ เวลานี้เวลา 10 นาฬิกา แม่นก่อ 10 โมงเนาะ พระบรมรูปของพระบาทสมเด็จพระเจ้าอยู่หัว ภูมิพลอดุลยเดช พ่อหลวงของปวงชนชาวไทย รัชกาลที่ 9 ซึ่งได้นำมาประดิษฐานที่นี่เมื่อวันที่ 13 เดือนตุลาที่ผ่านมา โอ้ ขจายเข้าเนอะ ขจายเข้าเนอะ เบิ่มมาดูมุมนี้ มันมีภาพสีขาวอยู่ตังหลังในหลวง เมฆสีขาวอยู่ในตังหลังในหลวง โอ้ ดูฟ้าตังหลังเปิดงามงาม เมฆสีขาวสวยงาม มุนนั่ง อาจารย์จะยืน อาจารย์ยืนฮะ สาธุ สาธุ นั่งลง สองคนนี้ สองคนพี่น้องนั่งก่อน นั่งลง นั่งนี่ นั่งมอดแมด ลงไป ลงไป โอเค นั่งโบะ ไปฝั่ง สาธุ อ้าว เอาออกไปมา ผังโพมาใจนะ อาจารย์ว่าง ดับ มันดับไปละ โอ้โห มันอยู่หลายจ้าน พระอาจารย์ นั่น ไปกับอาจารย์ด้วย ว่างเจ้า เอ้า แต่บอกฮักอะ แต่บอกฮักพระอาจารย์ สาธุ นักท่องเที่ยวจากจังหวัดลำปาง ได้มาเที่ยว อันนี้ช่างภาพประจำทีม นี่ นี่ อู้ ดู ดู งามต๋า ตังเพศซ้ำให้กั๋นนี่ มันจะขึ้นมาเป๋นชุด เป๋นชุด เอานั่งนี่ก็ได้เนี่ย เออ นั่งนี่นะ เออ นั่งเนี่ย ห้าเนี่ย สองแถวเนี่ย งามแต๊ งามแต๊ เอา นักท่องเที่ยว นักท่องเที่ยว บรรยากาศบนดอย ณ ขณะนี้ รออีกสอง รออีกสอง นักท่องเที่ยวจากจังหวัดลำปาง สาวลำวง ชอบคนไหนก็คงได้นะคะ นี่ จากลำปาง อ้าว มาถ่ายรูป โอเค เอาเสื้อสิ้นมาใส่ไป มันเป็นสวยงามดี สำหรับคนตี้แต่งตั๋วสุภาพอะ มีตังลุ่ม ก็ใส่เกงขาสั้นมากั๋น อันนั้นเนี่ยแหละ บ่ได้ใส่เกงขาสั้นมากั๋น นี่ในกระโปรง นี่ในกระโปรง ตรงนี้ ตรงนี้ เดี๋ยวเข้าใจ๋ เหมือนกับมีพระธาตุเจดีย์อยู่ตังหลังน่ะ เหมือนกับมีเจดีย์สีขาวอยู่ตังหลังน่ะ หันก่อ หันก่อน่ะ เหมือนกับมีเจดีย์อยู่ตังหลังน่ะ เร็ว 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 เหมือนกับมีเจดีย์อยู่ข้างหลัง อ้าว โอเค เอ้า สำหรับไลฟ์สดจบแค่นี้ก่อนนะ เดี๋ยวจะถ่าย